আসসালামু আলাইকুম। আপনারা যারা 2026 সালো আইয়া গুগল ডক্স কিলাখান ক্রিয়েট করা লাগে, ইটা জানইন না, চিনইন না, তারার লাগি কষ্ট করিয়া অউ ভিডিওটা রেকর্ড করলাম। পয়লা তো আপনে তুক্কা মারিয়া ব্রাউজারো ঢুকি যাইবা, ব্রাউজারো ঢুকিয়া লেখবা গুগল ডক্স। লেখার বাদে পয়লা যেটা আইবো, ওটার উপর হালকা করি ক্লিক করি লইবা। অবশ্যই বাম সাইডে যে ক্লিক অপশন আছে মাউসর, অনো ক্লিক করিও। এরপরে অউ যে একটা প্লাস আইকন আছে, ওটাত ক্লিক করবা। ওটাত ক্লিক করিয়া বাম গালাবায় উফরেদি ফাতাইরা যে একটা লেখার অপশন আছে, ওখানো ক্লিক করলা। ক্লিক করিয়া কন্ট্রোল A দিয়া সিলেক্ট করবা। সিলেক্ট করিয়া এর বাদে আপনার নাম লেখবা, ঠিক আছে? সুন্দর করি এহসান, একটা কোলন দিলা, IELTS writing task 2 দিয়া কিতা করবা, আবার অউ সাদা অপশনো ক্লিক করলা। এর বাদে ডাইন গালাবায় উফরেদি শেয়ার অপশন আছে, ওখানো একটা ক্লিক করলা। করিয়া আপনে আমার যে ইমেইল অ্যাড্রেসো অ্যাক্সেস দিতা চাইরা, ওটা ওখানো টাইপ করলা, @gmail.com, enter মারি দিলা। ওখানো যদি চাইন আমারে কিছু লেখিয়া দিতা, দিতা পারইন, যেটা মনে চায় আপনার। আর অবশ্যই আপনারা আমারে এডিটর অ্যাক্সেস দিউন, কমেন্টার বা ভিউয়ার অ্যাক্সেস দিউন না। আপনে যদি আমারে এডিটর অ্যাক্সেস না দেইন, তে কিন্তু আমি ফিডব্যাক দিতে পারতাম নায় বা চেক করতাম পারতাম নায় সুন্দর করি, ঠিক আছে? এরপরে সেন্ড করলা, সেন্ড করার বাদে শেষ নায়, আবারও শেয়ার অপশনো ক্লিক করবা, copy link, link copy করিয়া ডান। এর বাদে অউ লিংকটা আপনে হোয়াটসঅ্যাপো গিয়া আমারে পাঠাই দিবা, পার্সোনালি আমারে টেক্সট করিয়া আপনে অউ লিংকটা পাঠাই দিবা। আশা করি আপনারা বুঝতা পারছইন। যদি না বুঝইন, তে আর কিছু করার নাই। আশা করি বুঝার কথা।